자, 오늘 해볼 게임은 전설검 메가검 진화 해볼 건데, 많은 골드 모과일 겁니다. 이게 얼마일까? 메가검 진화와 제 목표는 56. 겁나 좋은 거 먹는 게 목표인데, 이거 뭐야? 거회! 초보자 패키지. 전 초보자는 아니지만 볼게요. 피해 12.5K? 거의 겁나 손해 아니야? 아니, 왜 중간에 끼어드냐고. 이건 경험치 못 먹잖아. 먼저 한 사람이 승자죠? 그러면 나한테 경험치 왜 주겠지? 끝까지 한 사람이 승자니까. 그렇지, 내가 경험치 먹었지. 좀 내가 할게. 좀 내가 할 거니까 내 거 건들지 마. 남의 입은 너 거 입 아니잖아. 건들지 마. 아니, 건들지 말라고. 그럼 경험치 못 먹어, 나. 아우, 진짜. 자, 여기까지 오진 않겠지? 열심히 하고 있거든요. 초보가 와가지고. 걔 2.27이잖아, 피해가. 아니, 뭘까고. 나보다 이기면 인정. 어쨌든 건도 안 좋은데. 오케이, 말했거든요. 원만한 사람들만. 사람 잘못 잡았어. 상대가
유튜버야. 이길 수 있겠어? 본다. 아, 이러면 안 되는데. 좀 나가면 좋겠다. 아우, 진짜 경험치도 없게. 오! 18짜리. 내 체력은 30K로 늘어났겠지? 쟤 아직도 하고 있어? 난 딴 거 하는데. 왜 늦어 빠져가지고 되겠어, 진짜. 야, 진짜. 제가 이기는 모습 보고 싶은 사람 좋아요. 라고 하면 안 오를 것 같아요. 그러니까 6.53? 그렇지. 오케이. 이 정도? 그러면 독거미 해주라고요? 얘가 700. 얘가 확실히 더 많이 줄 것 같은데요? 자, 이게 3개 사면 언제 탈출할 수? 21대 탈출할 수 있어? 나 빡치네. 20일은 어중간하거든요. 오늘은 1편이 기본이 대충 1편이 20분 정도거든요. 오늘은 레벨 한 8출까지는 아니고 그냥 다음 편에 탈출이고 오늘은 한 레벨 20만 찍으면 방송하고 그 다음에 20일 된 다음에 여기 3개 다 가는 게 나을 것 같아요. 언니 왜? 한비가 뭐라고 해? 우리 안 먹었어. 그럼 먹을게. 엄마한테 오늘은 6시 반에 먹어야 되는데 1시간이야. 하루에 얼마 먹어야 돼? 300ml. 우리 지금은 한 500ml는 먹어야 돼. 근데 너무 일찍. 자, 잠깐 잠수 좀 타고 있을게요, 여러분.
잠수회 한다는 게 아니고 잠수 좀 탄다고요? 오, 좋은 거 있었네. 이제 그 아까 나쁜 사람 없어졌거든요. 그 아까 그 사람 있잖아요. 애기마동석. 그 사람 아직도 안 나갔나? 안 나갔어? 아직도 레벨 17이야? 그냥 편안하게 레벨 20 이 정도 찍는 게 낫잖아. 20분 정도 길이면 여기 세계 4로 가는 거. 22까지. 21까지는, 아니, 22까지는, 충분하다고 생각합니다. 22분 정도면. 여기에 저장 공간 겁나 많아가지고, 상관없어요. 1시간 찍어도 충분하거든요. 물론 1시간 찍으면 메모리는 부족할 수도 있지만 잠깐 잠수 좀 타는데 이거 레벨이 이게 좀 많이 만만하게 줘가지고 아니 만만하다 겁나 많이 줘가지고 하피 왔다. 학교 오겠습니다. 설정이 이게 소리. 이게 노래 듣기 싫으니까 끌게요, 여러분. 뭐야? 설마 17이 드래곤까지 잡아? 에이, 19는 돼서 잡아야지. 뭔 19가 드래곤이야. 아메리칸 드래곤 리브리카? 노노? 걘 그렇게 안 생겼어. 이름만 드래곤이지 실제로는 드래곤 아닙니다. 얘가 좀 만만하게 줘요. 제 3.4치즈? 얘 900엔이야? 제가 뭘 저걸 잡아. 저 못 잡죠. 빨리 우리 먹고. 진짜 여기 있는 사람들 친추 좀 할게요. 저 친추 아직도 많긴 하지만 더 필요합니다. 빨리 먹을게. 새로운 맵? 오케이.
월드 탈출하는 거 이번 영상에 못 끊을 것 같습니다. 어? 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 아, 될 것 같은데? 그러면 오늘은 레벨 20 찍는 것까지만 할 거고, 더 이상은 찍읍시다. 잠깐. 펫을 바꿔야지. 펫이 너무 구려서 그래. 펫을 바꿔야죠. 나 겁나 좋은 거 하려고 했는데 왜 이렇게 안 좋은 걸 해야 돼? 스키비디 토일렛? 일단 3개 깝시다. 3개. 다녀오셨습니까? 3개 하면은 나오겠지? 애완동물 45? 그러면 이 두 개 한 다음 신라의 달밤이네. 오케이. 너무 한 시간 남았어요. 그래요. 아이고 잠깐만요. 첫 모범생이에요. 모범생. 리셋됐어. 리셋됐어요. 4시간. 오늘은 주사했어요. 그렇진 않네. 그래 중간하니. 오? 나 녹음하고 있잖아. 좀 조용히 해. 우리 하필 녹음하잖아. 그래. 근데 학교 이제 왔으니까 이제 스키비디 토일렛 했으니까 10MC 가거든요. 그러면은 오늘 이번 방송에 20이 찍을 수 애매한데 찍을 수 있을 것 같습니다. 전 있다고 믿는데 되게 경험치를 조금 줘서 그래요. 오케이, 한 번 더. 이게 이 정도는 이 항아리로 하자. 너무 많아. 얘가 그래 원래 언제 이 샀는지 정도고 황금까지 가는 건 아니야. 황금 항아리까지. 그렇지, 20 됐고요. 이제 잡자. 드래곤 잡자. 이제는 잡을 자격이 있어. 자격이 있는 사람은 이게 자격이 있기 때문에 20M 공격이야. 얘가 잡을 수 있어 보이는데 이게 잡을 수 있을까 모르겠네. 저 생각엔 잡을 수 있다고 믿거든요. 체력 55인데 55K인데 못하는 게 어딨어. 55,000이죠? 한국어로 하면? 그렇지. 좀 만만하죠? 뻣뻣하죠? 이러려고 잡은 건 아니었는데 그냥 골드 항아리가 더 좋았을 텐데. 그러면 얘 갑자. 대망의 최고를 할 겁니다. 최고 등급에. 자, 이거 진짜 최고 등급의 보스까지 잡는 이게 잡힐까? 아우 이게 잡힐까는
모르겠는데. 아, 잡지 당연히. 내일이 맞는 거야, 일단. 전 충분히 잡을 수 있을 거와는 확신이 들어요. 이걸 잡는다고? 이거 잡을 이게 문제인데? 아이, 잡을 수 있겠지. 레벨 20으로도 못 잡아? 이게 잡힐까? 아이, 못 잡아. 내가 못 잡은다 했잖아. 이거 뭐 어떻게 잡겠어? 이제 벌써 21분 됐네. 오늘은 분명 세계사 갑니다. 이 영상에서는 1편에 갑니다. 1편에. 1편에 못 가면 실패시 좀 빨리 먹어. 뭔 공약하지? 실패지 사용 코디야 멤버 이쪽 멤버 증명서가 무엇인가를 미니 버전도 만들겠습니다. 멤버 무엇인가를 진짜